กับสบายดีค่ะ ทุกผู้ทุกคน ถ่ายคลิป ถ่ายคลิป อะไร พี่น้อง ข้อยสิมาเว้าเรื่องคอมเมนต์ เขาบอกว่าข้อยยังบ่สำนึกอีกว่าซั่น เพิ่นว่าข้อยบ่สำนึก เพิ่นว่า สิให้สำนึกอีหยัง ข้อยไปเฮ็ดหยังให้ซุมเจ้า มีแต่ซุมเจ้าเฮ็ดใส่ข้อยบ่แม่นบ่ ข้อยคือจั่งทำมาหากินเรื่องครอบครัวของข้อย ทุกข์ยากก็เรื่องครอบครัวข้อย เออ เงินคำบ่มีมันก็เรื่องของข้อย ข้อยบ่เคยเสือกเรื่องชาวบ้านก่อนใดพี่น้องเอ้ย ซุมเจ้าให้เบิ่งดีๆ แม่เบิ่งคลิปมาเบิ่งดีๆ เอาใจเบิ่ง อย่าเอาสมองอันหน่อยนิดมาเบิ่ง อย่าเอาความอคติของคิดแต่ว่าคนอื่นบ่มักนะ ตัวเองบ่มักนำนะ คนเรามันต้องแยกแยะ เออ บ่แม่นเห็นช้างขี้ก็ขี้ตามช้าง มันบ่แม่น เออ คนเฮานะ ยังไม่สำนึกอีก สิสำนึกทำไมคะ เออ ทำไมต้องสำนึกคะ กูเฮ็ดหยังผิดคะ ทุกอย่างก็ฮู้อยู่ว่าเป็นเพราะหยัง ทำไมฉันถึงได้ออกมาตอบโต้ ทำไมถึงได้ออกมาว่า เออ ก็เพราะคอมเมนต์ไม่สร้างสรรค์ ว่าแต่คนอื่นเขาเฮ็ดคลิปบ่สร้างสรรค์ แต่คนที่เจ้าของคอมเมนต์เองน่ะบ่ได้สร้างสรรค์เลย หาแต่คำที่บ่ม่วนเว้าใส่เขา หาแต่ยัดเยียดแต่สิ่งบ่ดีให้กับครอบครัวเขา เงินเขาสิขายบ้านหายไปไสมันก็เรื่องของเขา มันบ่แม่นเงินมึง มึงสิมาถามหาเฮ็ดหยัง เงินขายบ้านหายไปไสเบิดล่ะ คือบ่เก็บบ่กำให้ลูกล่ะ เรื่องหยังล่ะ มึงสิมาเสือกเฮ็ดหยังล่ะ มันเรื่องกูล่ะ มึงสิมาเสือกเฮ็ดหยัง เออ ส่วนมากนี่สาปแช่งมันก็จะเข้าตัวเอง มันก็เข้าเบิดนั่นแหละ ถ้าบ่เข้ามันบ่ดิ้นดอก กรรมคือกัน อิหยังเขาเอิ้นหยังกับกรรมกับการกระทำนะ เออ กรรมขึ้นอยู่กับการกระทำว่าซั่น มันคือกันเบิด ที่บอกว่าให้ เออ คนเฮาบ่ฮักบ่มักกันแล้วก็อยู่ไผอยู่มัน อย่ามายุ่ง อย่ามาเสือก เขาบ่แม่นเรื่องของเจ้าของ ลูกเขาสิได้เรียนหรือบ่ได้เรียนก็อย่ามายุ่งเถาะ เออ อย่าสิมาอยากเห็นอนาคตคนอื่นเถาะ เอาอนาคตตัวเองน่ะนะ ให้มันรอดก่อน ข้อยน่ะมันลำบากสุดๆแล้ว บ่ต้องมาตอกย้ำ บ่ต้องมาเหยียบกันดอกคนเฮาน่ะ ให้กำลังใจกันพูน สิ่งใดดีๆน่ะ แนะนำในสิ่งดีๆ อย่าสิเว้าประชด ถึงจะเว้า ถึงจะบอกสิ่งดีๆ ก็คือบอกสิ่งดีๆ อย่าสิมาเว้าประชด เออ อย่าสิมาเว้าใส่กัน มนุษย์คือกันน่ะ มันมีจิต มันมีใจ มันมีความคิด อาหารการกินมันขึ้นนำผู้มัก อาหารการกินของแพง ก็ว่าดีก็แล้วแต่เจ้า บางเทื่อของแพงมันก็บ่แซ่บก็มี ของถูกละ ของถูกแต่กินแล้วแซ่บ มันส่ำราคาของแพง สิบอกไว้ให้ซะ คือแกงหน่อไม้นี่ เออ มันเป็นอาหารที่ของถูก แต่มันกินแล้วมันแซ่บ มันแซ่บกว่าอาหารแพงก็มี มันก็แล้วแต่ผู้มักเนาะ นี่ข้อยก็เว้าบ่ได้เนาะพี่น้อง เออ แต่คนเฮาแกงหน่อไม้ถ้าอยู่ในเมืองแน่ มันก็สิใช้เงิน ก็สิใช้ 200-300 บาทจั่งได้แกงหน่อไม้หม้อหนึ่งนะ เออ สิบอกไว้ให้ ก๋วยเตี๋ยวคือกัน เออ อยู่เมืองนอกก็อาจจะใส่ผัก ผักกำหนึ่งก็ 5 ดอล 10 ดอล เออ ก๋วยเตี๋ยวโลหนึ่งก็อาจจะโลละ 10 ดอลหรือ 5 ดอล ถ้ามาเปรียบเทียบเงินบ้านเฮา เงินไทย เงินกีบเฮามันก็หลาย เพื่อสิได้เฮ็ดก๋วยเตี๋ยวหม้อหนึ่ง ใช้เงินเป็น 100 ดอล 200 ดอล เพื่อสิได้กิน บ้านเฮามันบ่ปานนั้น ถ้าบ้านเฮาเธอกิน ถ้าสิเฮ็ดเบิดเป็นร้อยน่ะ กินจนฮากออกพู้นแหละพี่น้องเอ้ย บ้านเฮาน่ะ กินจนอันเหลือเฟือพู้นแหละ เงิน 100 หนึ่งน่ะ 100 ดอลลาร์น่ะ ว่าซั่นซะ อย่าไปเอาการเปรียบเทียบอยู่เมืองนอกกับอยู่เมืองลาว อยู่ประเทศไทยมาเปรียบเทียบใส่กัน การใช้ชีวิต เลี้ยงเด็กน้อยคือกัน เลี้ยงเด็กน้อยอยู่เมืองนอก เด็กน้อยฝรั่งกับเด็กน้อยเอเชียเฮา มันก็บ่คือกัน สิบอกไว้ให้เด้อ เออ บางคนน่ะส่ำมานาน้อยนี่เขาหาบน้ำเลี้ยงน้อง พ่อแม่เอาแต่ลูกออกมา คนทุกข์คนยากแฮง เอาลูกออกมาห้าคนหกคน เออ เลี้ยงลูกบ่ได้ บ่เห็นบ่ตามช่องต่างๆ ก็เบิ่งเอาดีกว่า เออ บ่ คือบ่ไปเว้าใส่เขาว่า เออ บ่มีเงินบ่มีคำ แทนที่สิหาเงินหาคำผลิตแต่ลูก คือบ่เห็นเว้าใส่เขา เออ ได้ลูกออกมาแล้วก็แปลกออกมา ส่ำมานานี่ละ 6 ปี 7 ปี โอมน้อง เกลี่ยน้องอยู่ว่าซั่น หนักอยู่ว่าซั่น หาบน้ำล้างถ้วยแต่ละมื้อแต่ละวัน เออ เขาแฮงเลี้ยงลูกเขา สารอาหารจักมีหรือบ่ในท้องในไส้ เออ เขาก็ยังเลี้ยงได้หั่นเด้ค่ะ ข้อยก็ลูกผู้เดียว ข้อยก็เลี้ยงได้ นะ เรื่องการศึกษามันสิช้าแน่ก็ซ่างมัน เรื่องให้เฮียนเฮาให้เฮียนอยู่แล้ว มันเป็นไปบ่ได้ดอกว่าสิ บ่ให้ลูกเรียนน่ะ เออ สิบอกไว้ให้ แม่นหยัง ขอไก่ทอดอยู่ในมือถือเอาลิ้นไปเลีย เออ สิว่าแนวใด อย่ามาเว้า ถ้าว่าสิให้สำนึกหรือบ่สำนึก มันบ่สำนึกดอกคนเฮาน่ะ เออ สิมาให้นั่ง เอ้ย อันถ่อมเนื้อถ่อมตน ถ่อมเนื้อถ่อมไปเพื่ออีหยัง ข้อยถามแหน่ ถ่อมกะถ่อมกับคนที่เขาให้เกียรติเฮา คนที่เขาเป็นผู้หลักผู้ใหญ่น่ะให้เฮาถ่อมใส่ แล้วเฮาถ่อมแบบนั้น คนที่มาด่ามึงมึงกูกู หยาบคาย เว้าบ่ม่วนแต่ละมื้อ สิไปให้ถ่อมเนื้อถ่อมตัว ถ่อมให้มันเพื่ออะไรล่ะ ถ่อมใส่มันน่ะ เออ ข้อยก็ยังบอกเลยเด้ เจ้าหัวหงอกนี่มาถ่าเด็กน้อย เขาด่าคืน นะ หัวหงอกเลย ใกล้สิลงโลงเลย ใกล้สิไปไวๆนี่แล้ว มาด่าเด็กน้อยเขาด่าคืนนะ อย่าเครียด ถ้าเจ้าบ่เครียดเจ้าก็อย่าตอบโต้ ไอ้พวกคอมเมนต์นั่น เด้อ เออ เรื่องคนฮักนี่ เจ้าสิมาตัดสินว่าเขาชั่ว เจ้าเป็นคนดี เจ้าต้องให้คนทั้งโลกคนตัดสินเจ้า ว่าเจ้าดี เจ้าบ่แม่นเจ้าสิมาตัดสินเอง เอาเอง เออเองในกลุ่มเน่าๆ กลุ่มเหี้ยๆ แบบนั้น มันบ่แม่น กลุ่มมีอคติ กลุ่มเขาเอิ้นกลุ่มมีปัญหาทางจิตทางใจ กลุ่มกินยาบ่พอ ว่าซั่นซะ สิไปรักษาต่อเนื่องก็บ่มีเงิน ว่าซั่นซะ อย่ามาเว้าเถอะ อย่ามาเว้าใส่กูดอก ไปกินยาเด้อ ไปหายามากินเด้อ บ่ต้องเว้า สมองกู สติกูครบเบิด กูสิบอกไว้ให้ซะ ผู้รู้หมดทุกอย่าง กูรู้ กับกูก็รู้เบิดอีหลี กูเว้ามานี่คือความจริงทั้งนั้น เออ สู้รับบ่ได้ ถ้ากูเว้าความจริงแล้วสู้รับบ่ได้ เออ คือกูเว้าคนเกลียดคนซังนี่แหละ กูคือเว้าคนด่านี่แหละ เวลากูด่าคืนเป็นหยัง สูคือเครียดแท้ สูคือเครียด เครียดเข้าอกเข้าใจ เครียดจนสิเอากูจนจมดินพุ้น แล้วเวลากูด่าคืนแล้วสูเป็นหยัง สูรับบ่ได้ กูอยากถามสู แล้วสูคือบ่แฟร์ๆ แหน่ เออ อย่าเครียดแหม เออ ถ้าด่าคนอื่นก็ยังด่าได้ เขาด่าคืนน่ะอย่าเครียด สิเครียดเฮ็ดหยัง เครียดมันมีประโยชน์หยังล่ะ กูก็บ่ได้เครียด แต่กูอยากออกมาด่า กูด่าแล้วกูสะใจดี กูนอนหลับ ถ้ามื้อใดกูบ่ได้เว้าใส่คืนน่ะ กูนอนบ่หลับ กูก็โรคจิตชนิดหนึ่งคือกัน กูคนหนึ่งแหละ ที่คนเว้าใส่กูแล้วกูสิมานั่งเงียบๆ ยิ้มๆ บ่ปาก เออ เว้าอีสานค่ะเถอะ เว้าอีสานค่ะเถอะ โอ้ย บ่แม่นกูเด้อ บ่แม่นอีมน เออ บ่แม่นอีมนจ้า สันดานกูแบบใดกูก็แบบนั้นแหละ กูสิบอกไว้ให้ กูยังบอกนะ คนมาดีกู กูดีกลับ 100 เท่า คนมาชั่วกูชั่วมึง 100 เท่า กูสิบอกไว้ให้ มึงจะลองมาบอกนะ ฉันยังไม่สำนึกอีก มึงอย่ามาใส่คำว่าบ่สำนึก มึงนั่นควรสำนึกซะ เขาบ่ได้เว้าหยังให้โต โตมาหาเว้าให้เขาน่ะ สิบอกไว้ให้ซะ คนแบบกูนี่อยู่ซื่อๆ กูสิออกมานั่งด่าคนน่ะ มันเป็นไปบ่ได้ดอก ของกูมื้อนี่สิมาตบมือข้างเดียวนี่มาด่าคนเป้ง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 นี่ เพื่อสิมาด่าเอาอันยอดวงยอดวิว มันบ่แม่นดอก สิบอกไว้ให้ซะ คนเฮามันต้องฟังกันทั้งสองฝ่าย บ่แม่นได้ยินคนหนึ่งว่า เอ้ย อีหลีติ อันมันเป็นจั่งซั้นอีหลีติ อันนี้ติ เออ กูบอกสูอยากฮู้เรื่องฮู้ราวแล้วมาหากู มาหากู กูบ่สามารถสิไปนั่งเว้าในโซเชียลได้ทุกเรื่อง เออ บางเรื่องมันก็ผิดกฎหมาย กูก็บ่สามารถสิเว้าได้ ถ้าสูอยากฮู้สูมาถามกู กูสิได้บอกสู สูสิเชื่อบ่เชื่อก็เรื่องอีกแบบหนึ่ง บ่แม่นสูสิเป็นมโนเว้าใส่กูเสียๆ หายๆ ในโลกโซเชียลแบบนั้น เออ สูเห็นกูบ่มีไผสูละพร้อมเหยียด เห็นกูบ่มีเงินมีคำ บ่มีพี่บ่มีน้อง หรือว่าบ่มีไผสิมาอยู่เคียงข้างกูหั้นนะ สูละเว้าใส่กู เว้าได้เว้าเอา เออ นะ สูละพยายามยัดเยียดสิ่งบ่ดีใส่กับครอบครัวกูตลอดเวลาเลย แม้แต่ลูกกูเนี่ยนะ ยกเว้นแม้มันเป็นเด็กน้อย อย่าสูเว้าใส่มันหลาย ถ้าสูสิด่าก็ด่ากูเป็นพ่อเป็นแม่ซะ สูอยากด่าได้ด่า ด่ามากูด่ากลับ เด็กน้อยยกเว้นมันแหน่ มันเด็กน้อย สูบ่ต้องมาเว้าแต่ว่าสงสารเกิดมาเป็นลูกกูนะ ถ้าลูกกูไปเกิดเป็นลูกมึงนะ กูสิสงสาร สงสารกว่าแม่มันไปหาเบิ่งคอมเมนต์ ไปหาเบิ่งช่องยูทูบแล้วไปหาด่าคนนะ เออ มันยังน่าอายมากกว่า อันนี้แม่มันนี่ คนมาด่ามันในยูทูบแล้วมันก็ด่าคืน มันเป็นเรื่องปกติของกูสิปกป้องตัวเอง กูบ่ได้ว่า เอ้ย มันบ่แม่นสิมาปกป้องแบบสิเสียหาย มันก็เรื่องของกู กูสิปกป้องแบบนั้นก็ได้ มันบ่แม่นเรื่องของมึง มึงอย่าเสือก เออ มึงบ่มีสิทธิ์มาสั่งกู มึงบ่แม่นเจ้าชีวิต สูสิมาสั่งกูเฮ็ดจั่งซั้นเฮ็ดจั่งซี้ตามคำสั่ง สูบ่มีสิทธิ์ สูมีสิทธิ์แค่เบิ่งคลิปกูเท่านั้น คอมเมนต์มาในสิ่งดีๆ กูเฮ็ดตาม ถ้าสิ่งชั่วๆ กูสวนกลับ แค่นั้นเอง เออ การกินแม่นหยัง มันฮักบ่เสมอกัน เออ คนเฮาฮักบ่คือกัน เรื่องผัวเรื่องเมียชีวิตคู่นี่มันบ่คือกัน สูบ่ต้องมาเว้าดอกว่าผัวกูขี้ซั่ว ผัวกูบ่เก่ง ผัวสูเก่ง ผัวสูก็บ่ได้เอาหยังให้สูดอก ก็ได้เงินเดือนมาก็ซื้อข้าวแดกหั้นนะ แค่นั้นแหละ อยากมีเงินก็ซื้อทองให้สูใส่ แค่นั้นเอง ซื้อเครื่องบินน่ะคือสิเป็นไปบ่ได้ดอก สูน่ะก็ได้ สูคือสิบ่ได้รวยระดับพอซื้อเครื่องบินได้ดอก บ่แม่นเมสซี่ เออ บอกไว้เลย คนที่มายุ่งกับชีวิตกู สิว่าสูรวยรวยลืมกูน่ะ สูเป็นไปบ่ได้ดอก สูสิมาซื้อเครื่องบินส่วนตัวน่ะ เออ ส่ำซื้อรถน่ะได้อยู่ กูอาจสิเห็นชีวิตสูแบบน่ะ ซื้อรถขี่ 10 ล้าน 20 ล้านเนี่ย บ่ว่าดอก คนขับรถ 10 ล้าน 20 ล้านนี่มายุ่งกับกู อีนี่ก็เป็นไปได้ยากอีก บ่แม่นอีก กูย้านพ่อกำกานะ เออ รถเงินดาวน์คือกันกับกูหั่นแหละ เออ ไป อาหารการกินก็จะได้กินหรือบ่ ตั๊กแตนคือกูนี่บ่ ใส่กูนี่ เออ ได้กินอยู่บ่ ตั๊กแตนแบบกู จิหล่อแบบกู หน่อไม้แบบกูนะ มันแพงเด้อ สิบอกไว้ให้เด้อ เจ้าได้สูรวยเนาะ สูก็ว่า อันนั้นอันนี้แล้ว กูเสิร์ฟกินอาหารบ้านกูแล้วมันเลยสุขใจแท้ๆ พี่น้องเอ้ย อันนั้นส่ำนี้แหละเด้อ สิไปหากินนี่ก็บ่มีกับข้าวพี่น้อง สิไปหาไต่ตั๊กแตนมาขั่วกินกันหน่อยนี่แหละ พอได้ขั่วเด้อพี่น้องเด้อ เออ ขอบคุณทุกเม้นทุกไลค์จ้า สวัสดีค่ะ ถ้าเว้าหยังรุนแรงไปก็ขอโทษขออภัยทุกผู้ทุกคนเด้อ บ่ได้มีเจตนาที่จะมาเว้าแบบนี้ดอกพี่น้อง แต่เฮาน่ะมัน คืนบ่มี เฮาน่ะมัน เขาเอิ้นว่าจั่งใดนะ มันนั่น เขาเอิ้นว่าจั่งใดนะ มันหมั่นไส้นะ ที่เว้าอีหลีนี่ สมาหารถตู้มาเนี่ย มันบ่ แม่น มีหยังเนาะ คันมีแล้วจะบ่ไปอยู่ส่วนมี มีความสุขเนาะ แม่นล่ะ ไปละพี่น้อง